따뜻한 분위기를 연출하고 싶은 분들에게 딱 맞는 벽난로를 찾고 계신가요? 이 에탄올 난로 램프는 가정은 물론 감성 캠핑이나 업소용 인테리어까지 다양한 공간에서 활용할 수 있는 최고의 선택입니다. 유리로 만들어진 깔끔한 디자인과 불멍 감성은 보는 것만으로도 마음이 편안해지고 분위기를 한층 업그레이드 시켜줍니다. 사용 연료는 안전하고 깔끔한 에탄올로 간편한 사용과 유지가 가능하며 가성비가 뛰어나 많은 고객들이 만족스럽다고 평가하고 있습니다. 프로포즈나 특별한 날에도 완벽한 분위기를 만들어주는 이 제품으로 집안이나 업소의 인테리어를 세련되게 꾸며보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.